نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. بلغ الرسالة وأدى الأمانة ونصح الأمة وجاهد في الله حق جهاده حتى أتاه اليقين، وسلم تسليما كثيرا. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. ދަރުސް އަޑުއައްސަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑުމެން މިހާރު ގުނަމުން މިދަނީ ޝަޢުބާން މަހުގެ ދުވަސްތައް. ރަމަޟާން މަސް މިއޮތީ ވަރަށް ގާތްވެފަ. އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ މީހުން ރަމަޟާން މަހަށް މިހާރު މިދަނީ ތައްޔާރުވަމުން. ތައްޔާރުވަމުންދާ ގޮތް ތަފާތު. އެއްބަޔަކު ގޭގަ ކުލަލާ، ގޭގަ ފަރުނީޗަރުތައް ބަދަލުކޮށް، ބަދިގެ ސާމާނުތައް އާކޮށް، ކަންތައްތައް ކުރަމުން އެބަ ދޭ. އަދި އަނެއްބަޔަކު ރަމަޟާން މަހަށް ތައްޔާރުވުމަށްޓަކާ އަޅުކަންތައްތަކުގަ އެބަ މަޝްޣޫލުވޭ، އަޅުކަންތައްތައް އާދަކުރެވޭތޯ އެބަ މަސައްކަތް ކުރޭ އެބަ. އެގޮތުން އަޅުގަނޑުމެން ރަމަޟާން މަހަށް ތައްޔާރުވުމަށްޓަކާ ހަގީގަތުގަ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަންތައްތަކަކީ އަޅުކަންތައްތަކަށް އާދަކުރެވޭތޯ މަސައްކަތް ކުރުން. އަޅުކަންތައްތަކަށް އާދަކުރެވޭތޯ މަސައްކަތް ކުރުން. ސަބަބަކީ ރަމަޟާން މަހަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާ ހެޔޮކަމުގެ މޫސުމެއް. ހެޔޮކަމުގެ މޫސުމެއް އެއީ، ސުވަރުގެއަށް މަގުފަހިކޮށްދޭ މައްސަރެއް. ސުވަރުގެއަށް ވަނުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ގިނަ މަގުތައް ފަހިކޮށްދެއްވާފައިވާ މައްސަރެއް ރަމަޟާން މަހަކީ. އަދި ނަރަކައިން ސަލާމަތްވުމުގެ މަގުތައްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުޅުއްވާލި ދެއްވާފައިވާ މައްސަރެއް ރަމަޟާން މަހަކީ. އަޅުގަނޑުމެންގެ އުއްމަތުގެ މީހުންގެ އުމުރު ވަރަށް ކުރު، ކުރީގެ އުއްމަތްތަކާ އަޅާ ބަލާއިރުގަ، އެއީ އަޅުގަނޑުމެންނަށް ވަރަށް ކުރު އުމުރެއް ﷲ ދެއްވާފަ މިވަނީ މި އުއްމަތުގެ މީހުންނަށް. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވޭ، أعمار أمتي ما بين 60 إلى 70. ތިމަންކަލޭގެފާނުގެ އުއްމަތުގެ މީހުންގެ އުމުރަކީ އެއީ 60 އަހަރާ 70 އަހަރާ ދެމެދޭ. وأقلهم من يجوز ذلك. އަދި މީސްތަކުންގެ ތެރެއިން ވަރަށް މަދު ބަޔެކޭ އެއަށްވުރެ އުމުރު މައްޗަށް ދާނީ. 70 އަހަރަށްވުރެ އުމުރު މައްޗަށް ދާނީ ވަރަށް މަދު ބަޔެކޭ. މަ ކުރުކުރު އުމުރެއް މިއޮތީ ދެއްވާފަ އަޅުގަނޑުމެންނަށް. އެ ކުރުކުރު އުމުރުން އަޅުގަނޑުމެންނަށް ކުރީގެ އުއްމަތްތަކަށްވުރެ ގިނަ ހެޔޮ ކަންތައްތައް ހާސިލު ކުރެވޭނެ ގޮތްތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އުއްމަތުގަ އަޅުގަނޑުމެންނަށް ލައްވަވާފަވޭ. އޭގެ ތެރެއިން އެއްކަންތައް މީ ރަމަޟާން މަސް އަޅުގަނޑުމެންނަށް ޝަރުޢު ކުރެއްވުން. ރަމަޟާން މަސް އަޅުގަނޑުމެންނަށް ޝަރުޢު ކުރެއްވުން. އެ މައްސަރުގަ އަޅުގަނޑުމެންނަށް ކުރެވޭ ހެޔޮ ކަންތައްތަކުގެ އަޖުރު ﷲ އެތައް ގުނަޔަކަށް ބޮޑު ކުރައްވާފަވޭ. ރަމަޟާން މަހުގަ ކުރެވޭ ހެޔޮ ކަންތައްތަކުގެ އަޖުރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެތައް ގުނަޔަކަށް އެބަ އިތުރު ކުރައްވާފަވޭ. އަދި އެ މައްސަރުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރޭ ލައްވާފަ އެބަވޭ. އެ ރޭގަ ހެޔޮ ކަންތައްތައް އަޅުގަނޑުމެންނަށް ހާސިލު ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، އެ ރޭގެ ނަސީބު އަޅުގަނޑުމެންނަށް އަޅުކަމުގެ ގޮތުން ލިބިއްޖެ ކަމުގަ ވާނަމަ، 83 އަހަރުގެ ހެޔޮކަން އެއްފަހަރާ އަޅުގަނޑުމެންނަށް ލިބިގެން އެދިޔައީ. 83 އަހަރުގެ. މި އުއްމަތުގެ މީހުންގެ އުމުރު އޮތީ ބަޔާން ކުރައްވާފަ 60 އަހަރާ 70 އަހަރާ ދެމެދު. އުމުރަށްވުރެ މަތި އެއްރޭ. އެހެންމަ އެ ރަމަޟާން މަހުގެ އެ ހެޔޮ ކަންތައްތަކަށް އަޅުގަނޑުމެންގެ ނަފްސު ހޭނުމަށްޓަކާ، ރަމަޟާން މަހުގެ ކުރިއަށް އައިސްފަވާ މައްސަރެއް މި ޝަޢުބާން މަހަކީ. ޝަޢުބާން މަހަކީ ރަމަޟާން މަހުގެ ކުރިއަށް، ރަމަޟާން މަހަށް ތައްޔާރުވުމަށްޓަކާ، ރަމަޟާން މަހުގެ އަޅުކަންތައްތަކަށް އަޅުގަނޑުމެންގެ ނަފްސު އާދަކުރުމަށްޓަކާ އައިސްފަވާ މައްސަރެއް ހަގީގަތުގަ ޝަޢުބާން މަސް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެންމެ ގިނައިން ސުންނަތް ރޯދަ ހިއްޕެވި މައްސަރު. އެންމެ ގިނައިން ސުންނަތް ރޯދަ ހިއްޕެވި މައްސަރު ޝަޢުބާން މަހަކީ. މި ޝަޢުބާން މަހުގެ މަދު ދުވަސްކޮޅެއް ފިޔަވާ އެކަލޭގެފާނު ރޯދައަށް ހުންނަވަނީ. ވަރަށް މަދު ދުވަސްތަކެއް ފިޔަވާ އެކަލޭގެފާނު ރޯދައަށް ހުންނަވަނީ. އަދި ބައެއްފަހަރު ރަމަޟާން މަހުގެ ރޯދަޔާ ޝަޢުބާން މަހުގެ ރޯދަ އެކަލޭގެފާނު ގުޅުއްވާލައްވާ. އަދި އެކަލޭގެފާނު މި މައްސަރުގަ ރޯދަ ހިއްޕަވާލެއް ގިނަކަމުން، މުޅި މައްސަރު ރޯދަ ހިއްޕަވާ ކަމުގަވެސް ޢާއިޝަތުގެފާނު ރިވާ ކުރައްވާފަވޭ. ޢާއިޝަތުގެފާނު ރިވާ ކުރައްވާފަވޭ، މި މައްސަރުގަ އެކަލޭގެފާނު ރޯދަ ހިއްޕަވާލެއް ގިނަކަމުން، މުޅި މައްސަރުގަވެސް ރޯދަ ހިއްޕަވައޭ. މުޅި މައްސަރު އެއްކޮށް އެކަލޭގެފާނު ރޯދަ ހުންނަވައޭ. އެހެންމަ ރަމަޟާން މަހުގެ އެންމެ ޚާއްޞަ އަޅުކަމަކީ ރޯދައަށް ހުރުން. ރޯދައަށް ހުރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުކަންތައްތަކުގެ ތެރެއިން އަޖުރު ވަރަށް އިތުރު ކުރައްވާފައިވާ އަޅުކަމެއް ރޯދައަކީ. އަދި ރޯދައިގެ އަޖުރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ޒާތުފުޅަށް ޚާއްޞަ ކުރައްވާފައިވާ އަޅުކަމެއް ރޯދައަކީ. އެހެން އަޅުކަންތައްތަކާ ޚިލާފަށް. އެއީ ޤުދުސީ ޙަދީޘެއްގަ ﷲ ވަޙީ ކުރައްވާފަވޭ، كل عمل ابن آدم له، كل عمل ابن آدم له، އާދަމުގެ ދަރިޔާ ކުރާ ހުރިހާ ޢަމަލެއް އޭނައަށޭ ނިސްބަތްވެގެން ވަނީ. إلا الصيام، ރޯދަ ފިޔަވައޭ. فإنه لي، އެ ރޯދަ ނިސްބަތްވެގެން ވަނީ ތިމަން ﷲ އޭ، وأنا أجزي به، އަދި އެ ރޯދައަށް އަޖުރުވެސް ދެއްވަވާނެ ތިމަން ﷲ. އަޖުރު ދެއްވާނެ މިންވަރުވެސް އެނގިވޮޑިގަންނަވަނީ ތިމަން ﷲ އޭ. އެ ޢަމަލުތައް ލިޔުއްވާ މަލާއިކަތް ބޭކަލުންނަކަށް ވެސް އެނގިވަޑައެއް ނުގަންނަވާނެ. އެވަރަށް އަޖުރު ދެއްވާ އަޅުކަމެއް މީ ރަމަޟާން މަހުގެ ރޯދައަކީ. ރޯދައަކީ. އެމަ ރޯދައަކީ ވަރަށް މާތް ކުރެވިގެންވާ އަޅުކަމެއް. ﷲ އަށްޓަކާ އޭނަ އެތައް ކަމެއް ދޫކޮށްލައިގެން ހުންނަނީ. ﷲ އަށްޓަކާ، އިތުރު ކަމަކަށްޓަކައެއް ނޫން. ދީނުގެ ގިނަ ޢަމަލުތަކަކީ އޭގެ ތެރެއަށް ދެއްކުންތެރިކަން ވަނުން އެކަށީގެންވާ ޢަމަލު. ނަމާދުވެސް، ޞަދަޤާތްވެސް، މިގޮތަށް ކޮންމެ ޢަމަލަކީވެސް އެއަށް ދެއްކުންތެރިކަން ވަނުން އެކަށީގެންވާ ޢަމަލެއް. އެކަމަކު ރޯދައަކީ އެއަށް ދެއްކުންތެރިކަން ނުވަންނަ ޢަމަލެއް ހަގީގަތުގަ. ދެއްކުންތެރިކަން ނުވަންނަ ޢަމަލެއް ރޯދައަކީ. އެއީ ކީއްވެގެން؟ އެ ރޯދައަށް ހުރިކަން ﷲ ދެނެވޮޑިގަންނަވާނެ. މިސާލަކަށް މީހަކު ބުނަނީ އަދި ދެއްކުމަށް ނަމަވެސް މީހަކު ކައިރީގަ ތިމަންނަ މިއަދު ރޯދައަށޭ. އޭނަ ރޯދައަށް ހުރިކަން ކާކަށް އެނގެނީ؟ މީހަކަށް ނޭނގޭނެ. ހަމައެކަނި އޭނަޔަށާ އޭނަ ހެއްދެވި ފަރާތަށް ފިޔަވާ އެނގޭނެ ކަމެއް ނޫން. އެއީ އޭނަ ނުކާ ހުރިކަން ކާކަށް އެނގެނީ؟ އޭނަ އެ ހުރީ ނުކާކަން ކާކަށް އެނގެނީ؟ ހަމަ ކާގެން ވެސް ހުރުން އެކަށީގެން ވޭތަ؟ އޭނަ އެ މިސާލަކަށް މީހަކު ކުރިމަތީ ބުނެ ތިމަން ރޯދައޭ. ކާގެން ހުރުން ވެސް އެކަށީގެން ވޭތަ؟ އޭނަ އެ ރޯދައަށް ހުރިކަން އޭނައަކަށް ދެއްކޭކަށް ނޯންނާނެ ކޮންމެ ގޮތެއްވިޔަސް މީހަކަށް. ދެއްކޭކަށް ނޯންނާނެ. އެއީ ހަމަ އޭނަޔާ އޭނަ ހެއްދެވި ފަރާތާ ދެމެދުގަ އޮތް ޢަމަލެއް، ދެއްކުންތެރިކަން ވެސް ހަގީގަތުގަ ނުވަންނަ ޢަމަލެއް ރޯދައަކީ. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ޒާތުފުޅަށް ރޯދައިގެ އަޖުރު އޮތީ ޚާއްޞަ ކުރައްވާފަ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެއަށްޓަކާ ރޯދައިން ހިފާ މީހާގެ އަޖުރު އެތައް ގުނަޔަކަށް ބޮޑު ކުރައްވާފަވޭ. ނަރަކަޔާ އޭނާ ދުރު ކުރައްވާ އެތައް ގުނަޔަކަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާ ޙަދީޘް ކުރައްވާފަވޭ، من صام يوما في سبيل الله، ﷲ އަށްޓަކާ ރޯދައިން ހިފާފި މީހާ، بعد الله وجهه عن النار 70 خريفا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަގެ މޫނު ނަރަކަޔާ ދުރުކުރައްވާނެތޭ 70 އަހަރުގެ ދުރުމިނަށް. 70 އަހަރުގެ ދުރުމިނަށް ނަރަކަޔާ އޭނާ މޫނު ދުރުކުރައްވާނެ. އެންމެ ރޯދައެއް ﷲ އަށްޓަކާ ހިފާފި މީހާ. އެއީ އޭނަ ކެއުމާ ބުއިމާ އޭނަގެ ޝަހުވަތްތެރިކަމާ މިކަންކަން އޭނަ ދޫކޮށްލައިގެން އެހެރީ ﷲ އަށްޓަކާ. އެހެންކަމުން ރޯދައިގެ އަޖުރު ﷲ ބޮޑުކުރައްވާފަ މިވަނީ. އެހެންކަމުން މި ރޯދަޔަކީ ވަރަށް މާތް އަޅުކަމެއް. ރަމަޟާން މަހުގެ އެންމެ ޚާއްޞަ އަޅުކަންތައް ރޯދަޔަކީ. އެ ރޯދަޔަށް އަޅުގަނޑުމެންގެ ނަފްސު ހޭނުމަށްޓަކާ މިއޮތީ ރޯދަމަހުގެ ކުރިން މިއޮތީ މައްސަރެއް ޝަޢުބާން މަސް. ﷲ ގެ ނަބިއްޔާ އެންމެ ގިނައިން ރޯދަ ހިއްޕެވީ މި މައްސަރު. އެމަ އަޅުގަނޑުމެން ވެސް ރަމަޟާން މަހަށް ތައްޔާރުވުމަށްޓަކާ އިތުރު ކަންތައްތަކެއް ނޫން ކުރަންވީ. އަޅުކަންތައްތައް އަޅުގަނޑުމެންގެ ނަފްސަށް އާދަ ކުރުވޭތޯ މަސައްކަތް ކުރަންވީ. މި މައްސަރުގަ ރޯދަ މަސް އައުމުގެ ކުރިން ރޯދަމަހުގަ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އަޅުކަންތައްތައް އަޅުގަނޑުމެންގެ ނަފްސަށް އާދަ ކުރެވޭތޯ މަސައްކަތް ކުރަންވީ މި މައްސަރުގަ. އެކަމަކު އަޅުގަނޑުމެންނަށް ފެންނަނީ ގިނަ މީހުން އެހެން ކަންތައްތަކެއް ރޯދަޔަށް ތައްޔާރުވުމުގެ ގޮތުން ކުރަމުންދާތަން. އަޅުގަނޑުމެންގެ ގެތައް ޒީނަތްތެރިކުރުމާ، ގޭދޮރުމައްޗަށް ދުންވެއްލުމާ، ފަރުނީޗަރުތައް ބަދަލުކުރުމާ، ރީތިކުރުމާ، އެކި ބާވަތް ބާވަތުގެ ކާތަކެތި ބަދިގެއަށް އެތެރެކުރުމާ، ބަދިގޭގެ ސާމާނުތައް އާކުރުމާ، ކުރީގެ އެއްޗިތައް އުކާލުމާ، މި ބާވަތުގެ ބައިވަރު ކަންތައްތައް ކުރަމުން މިދަނީ. މީ ރަމަޟާން މަހާ ގުޅުން ހުރި ކަންތައްތަކެއް ނޫން ހަގީގަތުގަ. ރަމަޟާން މަހުގެ ރޯދައަކީ އޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެތައް ފައިދާއެއް ލައްވާފަވާ ޢަމަލެއް އެއީ ރަމަޟާން މަހުގެ ރޯދައަކީ. އެތައް ފައިދާއެއް ދުނިޔަވީ ގޮތުން ވެސް އަދި އުޚްރަވީ ގޮތުން. އުޚްރަވީ ގޮތުން ދެން ފައިދާތައް އަޅުގަނޑުމެންނަށް އަދި އެނގެމުން ދާނެ ކަމުގެ ރަމަޟާން މަހުގެ ދަރުސްތަކުގަ. ދުނިޔަވީ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެތައް ގުނަ ފައިދާތަކެއް ދުނިޔަވީ ގޮތުން ވެސް ލައްވާފަވާ ކަމެއް ރޯދައަކީ. މީހާގެ ޞިއްޙަތަށް އެހާ ފައިދާ ހުރި ކަމެއް. މީހާގެ ޞިއްޙަތަށް އެހާ ފައިދާ ހުރި ކަމެއް. ވަރަށް ގިނަ ބަލިތަކުން، ލޭގެ ވަރަށް ގިނަ ބަލިތަކުން އިންސާނާ ސަލާމަތްކޮށްދޭ ކަމެއް. މި ލޭގެ ބަލިތައް އެންމެ ނުރައްކާތެރި ބަލިތައް ހަގީގަތުގަ. ލެޔަށް ޖެހޭ ބަލިތައް. ވަރަށް ގިނަ ގުނަ ލެޔަށް ޖެހޭ ބަލިތައް. ލެޔަށް ޖެހޭ ބަލިތަކުން އިންސާނާ ސަލާމަތްކޮށްދޭ އެބަ ރޯދަ. އެ ހުސްބަނޑާ ހުރީމަ. މިހާރު އަޅުގަނޑުމެންނަށް މި ޒަމާނުގަ އަޅުގަނޑުމެންނަށް ފެންނާނެ، އަޅުގަނޑުމެން ކާބޯތަކެތި ވަރަށް ތަފާތު. ކުރީގެ ޒަމާންތަކާ އަޅާ ބަލާއިރު. ކުރީ ޒަމާންތަކުގަ އެހާ ގިނަ ކާއެއްޗިހި މީސްތަކުން ކައެއް ނޫޅޭ. އެހެންކަމުން ބަލިތައް ވެސް މަދު. ބަލިތައް ވެސް މަދު. މީހުން ޗޮސްކޮށެއް ނުތިބޭ. ފަލަކޮށެއް ނުތިބޭ މީހުންނެއް. ޗަރުބީ ޖަހާފައެއް ނުތިބޭ މީހުން ކުރިއަށް. ތޫޅާފަތިކޮށް މީހުން ތިބޭ. އެއީ އޭރުގަ އެހާ ގިނަ ތަކެއްޗެއް ކާބޮއެއް ނޫޅޭ. އެކަމަކު މިހާރު އަޅުގަނޑުމެން ކެއުންތައް ތަފާތު. މިހާރު ގިނަ އެންމެންނަށް ތެޔޮ ތަކެތި. ކެމިކަލް އެކުލެވިގެންވާ ކާބޯ ތަކެތި. މިފަދަ ކާތަކެތި އަޅުގަނޑުމެން ކަމުން މިދަނީ މިހާރު. މި ކާތަކެތި ކެއުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ހަށިގަނޑަށް ވަރަށް ގިނަ ބަލިތައް އެބަ ކުރިމަތިވެގެން އާދޭ އެބަ. ރޯދަމަހެއް އަޅުގަނޑުމެންނަށް މި ލިބެނީ އެ ކެއުމާ ދުރުގަ އުޅުމަށްޓަކާ، ކާތަކެއްޗާ ދުރުގަ އުޅުމަށްޓަކާ. އަޅުގަނޑުމެން ނިކަން ޓެސްޓުތައް ހަދާލަބަލަ އަޅުގަނޑުމެން ހަށިގަނޑުގެ ކަންތައްތަކުގެ އަޅުގަނޑުމެންނަށް އޭގެ ފައިދާ ޞިއްޙީ ގޮތުން ފެނިގެން ދާނެ ވަރަށް ގިނަ ފައިދާތައް. ވަރަށް ގިނަ ފައިދާތައް އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނެ ރޯދައިގެ ސަބަބުން. އެހެންވީމަ ރޯދައަކީ އަޅުގަނޑުމެންނަށް އެހާ ގިނަ ފައިދާތަކެއް ﷲ ލައްވާފައިވާ އަޅުކަމެއް ހަގީގަތުގަ. ދިރާސާތަކުން ވެސް ދައްކާފަ އޮތީ މިހާރު. ދިރާސާތަކުން ވެސް ދައްކާފަ އޮތީ. އެހެންކަމުން އަޅުގަނޑުމެން ހަގީގަތުގަ އޭގެ މަޤްޞަދު ޙާޞިލް ކުރެވޭތޯ މަސައްކަތް ކުރަން ޖެހޭ. އެކަމަކު އަޅުގަނޑުމެންނަށް ފެންނަނީ އެހެން މަންޒަރެއް. ރަމަޟާން މަހުގަ ކެއުން ވެސް އަޅުގަނޑުމެން މާ ވަރުގަދަ އެހެން މައްސަރުތަކަށް ވުރެ. ގިނަ މީހުން ރަމަޟާން މަހުގެ ކުރިން، ރަމަޟާން މަހުގެ ކުރިން ހުރި ބަރުދަނަށްވުރެ، ރަމަޟާން މަސް ނިމިގެންދާއިރު ހުންނަ ބަރުދަން މާ ބުރަވެގެން އެބަދޭ. ގިނަ މީހުންގެ 2-3 ކިލޯ ބަރުކޮށްލާ މީހަކު ކޮންމެ މީހަކު. މީގެން އެނގޭ އެއްޗަކީ މާ ގިނައިން އެބަ ކަތޭ އެބަ ރަމަޟާން މަހުގަ. އެކަމަކު ކެއުމާ ހަގީގަތުގަ ދުރުވެލަން އަޅުގަނޑު މި ޖެހެނީ ރަމަޟާން މަހު. ކެއުމާ ދުރުވެލަން. އެކަމަކު އެ ކާއިރުގަ އެ ކާލަނީ އަޅުގަނޑުމެން ދެން އެ ލިބުނު ފައިދާ ގެއްލުމަށް ބަދަލުވެގެން ދާ މިންވަރަށް. ރަމަޟާން މަހުގެ އެ ލިބުނު ފައިދާ، ރޯދައިން އެ ލިބުނު، ޞިއްޙީ ގޮތުން އެ ލިބުނު ފައިދާ ގެއްލުމަކަށް ބަދަލުވެގެން ދާ މިންވަރަށް އެ ކާލަނީ އަޅުގަނޑުމެން. ތެޔޮ ތަކެއްޗާ ދެން ގޮތަށް ގޮސް ބައިވަރު އެއްޗެއް. ހަމަ އަޑު ކިޔާވަރަށް އެބަ ކާލާ ކޮންމެ މީހަކު ވެސް. ހަގީގަތުގަ ވަރަށް ކެއުން އެއީ އެދެވިގެންވާ ކަމެއް ނޫނޭ. ބަނޑުގެ ތިންބައިކުޅަ އެއްބައެއްތާ އަޅުގަނޑުމެން ކާން މި ޖެހެނީ. ބަނޑުފުރާ ކެއުމަކީ އެއީ ނުބައިކަން ބޮޑުވެގެންވާ ކަމެއް ހަގީގަތުގަ. އެންމެން ވެސް ގަބޫލު ކުރޭ ހަގީގަތުގަ އެ ބަނޑުފުރާ ކޭމާ ލިބޭ ގެއްލުންތައް އެއީ އިންސާނާ ހަލާކު ކުރާ ކަމެއް ހަގީގަތުގަ. އިންސާނާ ހަލާކުގެ ތެރެއަށް ވައްޓާލާ ކަމެއް އެއީ. އަދި ޞިއްޙަތު ސަލާމަތުން ހުރި މީހާ ބަލި މީހަކަށް ބަދަލުކޮށްލާ ކަމެއް އެވަރަށް ކެއުމަކީ. އިމާމް ޝާފިޢީގެފާނު ޅެންބައިތެއްގަ ވިދާޅުވެފަވޭ، ثلاثة هن مهلكة الأنام وداعية الصحيح إلى السقام. ތިން ކަމެއްވޭ، ތިން ކަމެއްވޭ. އެއީ އަޅުތަކުން، ޚަލްޤުތަކުން ހަލާކު ކުރަން ތިން ކަމެއް. އަދި ޞިއްޙަތު ސަލާމަތުން ތިބި މީހުން ބައްޔަށް ވާރުތަ ކުރާ ތިން ކަމެއް. ބަލިކޮށްލާ ތިން ކަމެއް. އޭގެ ތެރެއިން އެއްކަމެއްގެ ގޮތުގަ އެކަލޭގެފާނު ފާހަގަކުރައްވަނީ الطعام على الطعام، އެއީ ދެބަނޑަށް ކެއުން. ދެބަނޑަށް ކެއުން އެއީ މީހާ ހަލާކުކޮށްލަނިވި ކަމެއް ކަމުގަ ބަޔާން ކުރައްވާފައި އޮތީ. ތަޖުރިބާ ކުރައްވާފައި ބޭކަލުން. އެއީ ކުރީގެ އިމާމްވެރި ބޭބޭކަލުން. އެއީ އެ ބޭބޭކަލުން އޮތީ އެގޮތަށް ވިދާޅުވެފަ، އެގޮތަށް ގިނައިން ކެއުމަކީ އެއީ އެގޮތަށް މީހާ ހަލާކުކޮށްލާ ކަމެކޭ ހަގީގަތުގަ. ޞިއްޙަތު ސަލާމަތުން ހުރި މީހާ ބަލި މީހަކަށް ބަދަލުކޮށްލާ ކަމެކޭ އެއީ. އެގޮތަށް ކެއުމަކީ. އެމަ އަޅުގަނޑުމެން ރަމަޟާން މަހުގަ އަޅުގަނޑުމެންގެ މަޤްޞަދަކަށް ހަދާގެންވާނެ އެ ކެއުމުގެ މައްސަރެކޭ. ރަމަޟާން މަހަކީ ކެއުމުގެ މައްސަރެކޭ. އެގޮތަށް ގިނަ މީހުންނަށް މި ހެދެނީ ކެއުމުގެ މައްސަރެއް ކަމަށް ބަދިގެ ފުރާ އެބަ ވައްދާ އެބަ ސްޓޮކް. ކާތަކެތީގެ ސްޓޮކް އެބަ ވައްދާ ބަދިގެ ފުރާ. އެހާ ސާމާނު އެބަ ގެނެ ގޭގެން އެހެރަ ޚަރަދުކޮށްލާ ވަރެއް ރަމަޟާން މަހުގަ ކެއުމަށް. އެތަން ހާހެއް އެބަ ޚަރަދުކޮށްލާ ކެއުމަށް. އެ ގާތްގަނޑަކަށް އަހަރު ދުވަހުގެ އެއްގެ ކެއުމަށް ޚަރަދުކޮށްލާ ވަރުގެ އެއްމަހުން އެބަ ޚަރަދުކޮށްލާ. އަހަރު ދުވަހުގެ ޚަރަދު، ކެއުމަށް ޚަރަދުވާ ވަރުގެ އަހަރު ދުވަހުގެ ޚަރަދު އެބަ ޚަރަދުކޮށްލާ އެންމެ މަހަކަށް، ރަމަޟާން މަހަށް. ރަމަޟާން މަހުގެ މަޤްޞަދާ މުޅިން ޚިލާފޭ. ރަމަޟާން މަހުގެ މަޤްޞަދާ މުޅިން ޚިލާފް. އެމަ ކެއުމުގެ މައްސަރެއް ނޫން ރަމަޟާން މަހަކީ. ރަމަޟާން މަހަކީ ކެއުމުގެ މައްސަރެއް ނޫން. އަޅުގަނޑުމެން އެ ރަމަޟާން މަހު ތަންކޮޅެއް މަދުން ކައިގެން އަޅުގަނޑުމެން ހަށިގަނޑު ވެސް ލުއިކޮށްލެވޭތޯ މަސައްކަތް ކުރަންވީ. ލުއިކޮށްލެވޭތޯ މަސައްކަތް ކުރަންވީ، ޞިއްޙީ ގޮތުން ފައިދާއެއް ވެސް ޙާޞިލު ކުރެވޭތޯ މަސައްކަތް ކުރަންވީ އަޅުކަމުގެ އިތުރުން. އަޅުކަމުގެ އިތުރުން. ދެން ހަމަ އެފަދައިން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ރަމަޟާން މަހަށް ތައްޔާރުވުމަށްޓަކާ ތަފާތު އިތުރު އެހެނިހެން ކަންތައްތައް، ކުޅިވަރުތަކާ، މަޖާކުރުމާ، މިކަހަލަ ބާވަތުގެ ބައިވަރު ކަންތައްތައް އަޅުގަނޑު ކުރަމުންދާތަން. އެއެއް ނޫން ރަމަޟާން މަހަށް ތައްޔާރުވުމަކީ. އެގޮތަކަށް ނޫން އަޅުގަނޑުމެން ރަމަޟާން މަހަށް ތައްޔާރުވާން ޖެހޭނީ. އަޅުގަނޑުމެން ރަމަޟާން މަހަށް ތައްޔާރުވުމަށްޓަކާ އަޅުގަނޑުމެން ފުރަތަމަ ރޯދަތައް ހިފާ. އެ ކުއްލިއަކަށް ރޯދަ ހިފަން ޖެހުނީމާ އުނދަގޫވާނެ. އެއީ ފުރަތަމަ ދުވަހު ހަމަ އަލަށް ކުއްލިއަކަށް ރޯދަ ހިފީމާ މީހާ ވަރުބަލިވޭ. ވަރަށް ބޮޑަށް ވަރުބަލިވޭ. ބޮލުގަ ރިއްސާ. ބޮލުގަ ރިއްސާ ދެން ފެންބޮވާ އިންތިހާއަށް. އެ ކުއްލިއަކަށް އޭނަ ރޯދަ ހިފައިގަންނަނީ. ކުއްލިއަކަށް ރޯދަ ހިފައިގަތީމާ ވަރަށް ބޮޑަށް މީހާއަށް ބަދަލުތަކެއް އަންނާނެ. ވަރަށް ބޮޑަށް ބަދަލުތަކެއް އަންނާނެ. އެމަ އޭގެ ކުރިން އޭނާ ރޯދައަށް އާދަވެފަވާ ނަމަ، ވަރަށް ފަސޭހަވެގެން ދާނެ ރޯދަ ހިފަން ރަމަޟާން މަހު. ހަމަ އެފަދައިން ރަމަޟާން މަހުގެ އެބަހުރި އެހެނިހެން އަޅުކަންތައްތައް ވެސް، އޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެތައް ގުނަ ސަވާބެއް ލައްވާފަވާ ކަންތައްތައް. އޭގެ ތެރެއިން އެއްކަމަކީ ތަރާވީޙް ނަމާދު، ދަމު ނަމާދު. ދަމު ނަމާދު. އެ ނަމާދަކީ ރަމަޟާން މަހަށް އަދި ޚާއްޞަކޮށް ރަމަޟާން މަހުގައި އޮތީ އެކަލޭގެފާނު ބަޔާން ކުރައްވާފަ، "من قام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه." ރަމަޟާން މަހުގަ އީމާންވެ ހުރެ، ﷲ ގެ ޙަޟްރަތުން ސަވާބަށް އެދިގެން، ސަވާބާއި ދަރުމައަށް އެދިގެން ޤިޔާމުކޮށްފި މީހާ، އޭނާގެ ކުރީގަ އިސްވެދިޔަހާ ފާފައެއް އޭނާގެ ފުހެވިގެން ދާނެ. ކުދި ފާފަތައް. އިސްވެދިޔަހާ ފާފަތަކެއް ފުހެވިގެން ދާނެ. އެމަ އެ ނަމާދު ކުއްލިއަކަށް ކުރަން ވީމާ އަޅުގަނޑު މި ފެންނަނީ ރަމަޟާން މަހުގެ އެއްރޭ ދެރޭ ތަރާވީޙް ނަމާދުގަ ބައިވެރިވެފަ ދެން ފޫހިވީ ހިސާބުން. ފޫހިވީ ހިސާބުން ދެން ނުކުރޭ. ދެން ނުކުރޭ. އެމަ އެ ނަމާދަށް ވެސް އެ ނަމާދަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވަނީ ފަރުޟު ނަމާދުތައް ފިޔަވާ ދެން އެންމެ މާތް ނަމާދަކީ ދަމު ނަމާދޭ. ދަމު ނަމާދޭ. ދަމު ނަމާދު ކުރާ މީހުންނަށް ހާދަ ތަޢުރީފެއް ކުރައްވާފައި އެބައޮތޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ހާދަ ތަޢުރީފެއް ކުރައްވާފައި އެބައޮތޭ ދަމު ނަމާދު ކުރާ މީހުންނަށް. ކީރިތި ޤުރުއާނުގަ ވެސް އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ޙަދީޘް ބަސްފުޅުތަކުގަ ވެސް އެބައިމީހުންގެ މާތްކަން ބަޔާން ކުރައްވާފައި. އެބައިމީހުން ތަޢުރީފް ކުރައްވާފައި. تتجافى جنوبهم عن المضاجع يدعون ربهم خوفا وطمعا. އެ ހެޔޮލަފާ މީހުންނަކީ އެމީހުންގެ އަރިކަށިތައް އެ އަރާމު ތަންމަތިތަކާ ވަކިން ރޭގަނޑުގަ ގެންގުޅުނު މީހުންނޭ، އަދި ﷲ ގެ ޙަޟްރަތުން ވާ ރަޙްމަތަށް އުއްމީދު ކުރާ ޙާލު، އަދި އެކަލާނގެ ޙަޟްރަތުން ވާ ޢަޒާބަށް ބިރުވެތިވެގެން ވާ ޙާލު، އެކަލާނގެ އެ ވަގުތުތަކުގަ ތެދުވެ ދަންނަވާ މީހުންނޭ މީހުންނަކީ. އެ ހެޔޮލަފާ މީހުން. އެއީ ހެޔޮލަފާ މީހުން. وبالأسحار هم يستغفرون. އެ ހެޔޮލަފާ މީހުންނަކީ އެއީ ރޭގަނޑުގެ ފަހުބައިގަ ތެދުވެ ﷲ ގެ ޙަޟްރަތުން ފާފަ ފުއްސެވުމަށް އެދި ދަންނަވާ މީހުންނޭ. އެކަންތައްތަކަށް އާދަ ކުރަންވީ އަޅުގަނޑުމެން. ޤިޔާމަތް ދުވަހުގެ ވެސް ހިސާބެއް ކިތާބެއް ނެތި ސުވަރުގެ ވަދެގެން ދާ މީހުން އެމީހުންނަކީ އެއީ ދުނިޔޭގަ ދަމު ނަމާދަށް އާދަ ކުރި މީހުން. ދުނިޔޭގަ ދަމު ނަމާދަށް އާދަ ކުރި މީހުން، އެމީހުންނަކީ ޤިޔާމަތް ދުވަހުގެ މަޙްޝަރުގެ މައިދާނުގަ މީހުން ކޮޅަށް ތިބެން އެބަ ޖެހޭ 50,000 އަހަރު ވަންދެން. އެއް އަހަރު، ދެ އަހަރު، ތިން އަހަރެއް ވެސް ނޫނޭ، 50,000 އަހަރު. އަދި ދުނިޔެއަށް ވެސް އެވަރު ވީ ކަމެއް ނޭނގެ. ކޮޅަށް ތިބެން އެބަ ޖެހޭ ހޫނުގަދަ މައިދާނެއްގަ، އެ މައިދާނުގަ މަޑުކުރަން ނުޖެހި، އެދާ ގޮތަށް ސުވަރުގެ ވަންނަ ބައެއް އެ ހިސާބެއް ކިތާބެއް ނެތި، އެއީ ދަމު ނަމާދަށް ރައްކާތެރިވި މީހުން. އެ ރަމަޟާން މަހުގަ ޚާއްޞަ ކުރެވިގެންވޭ، ޚާއްޞަކޮށް ދަމު ނަމާދު. އެ ދަމު ނަމާދަށް އަޅުގަނޑުމެންނަށް ކުރިން އާދަ ކުރެވިފަ އޮވެއްޖިއްޔާ، ވަރަށް ފަސޭހައިން ކުރެވިގެން ދާނެ ރަމަޟާން މަހުގަ ދަމު ނަމާދު. ދަމު ނަމާދަށް އަޅުގަނޑު ރައްކާތެރިވެވޭނެ. އަދި އެހެނިހެން ކަންތައްތައް ވެސް އެބަހުރި. ރަމަޟާން މަހުގަ އަޅުގަނޑުމެން އާދަ ކުރަން ޖެހޭ. އެއީ ޣީބަ ބުނުން ހުއްޓުމާ، ދެބައުޑުވުން ހުއްޓުމާ، ނެތިމޮށުން ހުއްޓުމާ، ދޮގުހެދުން ހުއްޓުމާ، މި ބާވަތުގެ ބައިވަރު ކަންތައްތައް އަޅުގަނޑުމެން އާދަކުރަން އެބަ ޖެހޭ. އެއީ ރަމަޟާން މަހަށްޓަކާ. އެއީ ރަމަޟާން މަހަށް ތައްޔާރުވުމަކީ ހަގީގަތުގަ. އެ ރަމަޟާން މަހުގަ އަޅުގަނޑުމެންނަށް ރަމަޟާން މަހަކީ ތަރުބަވީ މައްސަރެއް. އެއީ އަޅުގަނޑުމެންނަށް ތަފާތު ފިލާވަޅުތައް ގެނެސްދޭ މައްސަރެއް ރަމަޟާން މަހަކީ. އެ މައްސަރުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ކަންތައްތަކެއް ހަގީގަތުގަ އަންގަވާފައިވޭ ކުރަން. އެ ކަންތައްތައް ކުރީމާ، އެ ކަންތައްތަކުން އަޅުގަނޑުމެންނަށް ރަމަޟާން މަހުގެ ރޯދަ ހާސިލުވެގެން ދާނެ. ނުކައިނުބޮއެ ހުއްޓަކަސް އަދި ރޯދައަކަށް ނުވާނެ. ނުކައިނުބޮއެ ހުއްޓަކަސް ރޯދައަކަށް ނުވާނެ. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާންކޮށްދެއްވާފައިވޭ، كم من صائم ليس من صيامه إلا الظمأ والجوع. ކިތައް ކިތައް ރޯދަވެރިން ހެއްޔޭ ވަނީ އޭނަ ނުކައިނުބޮއެ ހުރުމުން ހަމައެކަނި ފެންބޮވައިގަތުމާ ބަނޑުހައިހޫނުކަން ނޫން އިތުރު ކަމެއް ނުވާ. އެނޫން އެއްވެސް ފައިދާއެއް ނެތް. ކިތައް މީހުން ހެއްޔޭ ވަނީ ރޯދައެއް ތިބޭ. އެހެންވީމަ ރޯދަ ހަމައެކަނި ނުކައިނުބޮއެ ހުއްޓަކަސް ރޯދައަކަށް ނުވާނެ. ބައިވަރު ކަންތައްތަކުން އޭނަ ރައްކާތެރިވެގެން ރޯދައެއް ވަނީވީ. އެހެންވީމަ އެ ކަންތައްތަކަށް އާދަކުރުވަން އެބަ ޖެހޭ ނަފްސު. އެއީ ރޯދައަށް ތައްޔާރުވުމަކީ. އެއީ ރޯދައަށް ތައްޔާރުވުމަކީ. އެހެންވީމަ އަޅުގަނޑުމެން ރަމަޟާން މަހަށް ތައްޔާރުވުމަށްޓަކާ އަޅުގަނޑުމެން ފުރަތަމަ ރޯދަ މި މައްސަރުގަ ހިފޭތޯ މަސައްކަތް ކުރަން. ރޯދައަށް ނަފްސު ހޭނުމަށްޓަކާ. ދެވަނަ ކަމަކީ އަޅުގަނޑުމެން ދަމު ނަމާދު ކުރެވޭތޯ މަސައްކަތް ކުރަން. ދަމު ނަމާދު މަޑުމަޑުން ދެރަކުޢަތް ނަމަވެސް، ކޮންމެ ރެއަކު ދެރަކުޢަތް ނަމަވެސް ކުރަމުން ކުރަމުން ގޮސް ރަމަޟާން މަހަށް އަންނައިރު އޭނަ ހުންނާނެ އާދަވެފަ. އާދަވެފަ ހުންނާނެ އޭނަ. ހަމަ އެފަދައިން ޞަދަޤާތް ކުރުން. ޞަދަޤާތް ކުރުން. ރަމަޟާން މަސް އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެންމެ ގިނައިން ޞަދަޤާތް ކުރައްވާ މައްސަރު. އެންމެ ގިނައިން ޞަދަޤާތް ކުރައްވާ މަސް. އެހާ ދީލަތި އެކަލޭގެފާނު އެހެން ހުރިހާ މައްސަރަކަށްވުރެ ރަމަޟާން މަހުގަ. އެހެންވީމަ ޞަދަޤާތް ވެސް ގިނަގިނައިން ކުރެވޭތޯ ބަލަން. އާދަކުރަންވީ ނަފްސު. ރަމަޟާން މަހުގަ ޞަދަޤާތް ކުރީމާ އެތައް ގުނަޔަކަށް އިތުރުވެގެން ދާނެ ސަވާބު. ރަމަޟާން މަހުގަ އޭނާޔަށް ކުރުމުގެ ތައުފީޤު ލިބިގެން ދާނެ އޭނާ އޭގެ ކުރިން އޭނާ ނަފްސު އެކަމަށް އާދަކުރުވާފަ ވެއްޖެ ކަމުގަ ވާނަމަ. ޞަދަޤާތް ކުރުން، ހަމަ އެފަދައިން ސުންނަތް ނަމާދު ކުރުން ގިނަ ކުރުން. ސުންނަތް ނަމާދު ކުރުން ގިނަ ކުރުން. ސުންނަތް ނަމާދުތައް އެބަ ހުރި ބައިވަރު. އެ ނަމާދުތައް އަޅުގަނޑުމެން ކުރޭ، އާދަ ކުރޭ، ރަމަޟާން މަސް އަންނަން ވާއިރަށް، ރަމަޟާން މަހުގެ އެ ސުންނަތް ނަމާދުތައް ކުރީމާ ފަރުޟު ނަމާދެއްގެ ސަވާބު އޭނައަށް ލިބިގެން ދާނެ. ކޮންމެ ސުންނަތް ނަމާދަކުން ފަރުޟު ނަމާދެއްގެ ސަވާބު ލިބިގެން ދާނެ. ކިހާ ބައިވަރެއް ލިބިގެން. އެހެންވީމަ އެ ކަންތައްތަކަށް ކުރީއްސުރެ އާދަ ކުރުވީމާ އަޅުގަނޑުމެންނަށް ރަމަޟާން މަހުގަ ކުރެވޭނީ، ރަމަޟާން މަހުގަ ވެސް ނުކުރާ މީހުންނޭ ގިނައީ. އެ ކީއްވެގެން؟ ނަފްސު ހޭނިފައެއް ނެތް ކަންކަމަކަށް، ނަފްސު އާދަ ކުރެވިފައެއް ނެތް. އެހެންވީމަ ރަމަޟާން މަހަކު ވެސް ނުކުރެވޭނެ އެހެންވީމަކާ. ރަމަޟާން މަހަކު ވެސް ނުކުރެވޭނެ. މިސާލަކަށް ތިމަންނަ ރަމަޟާން މަހުގައި ކުރާނެ ތަރާވީޙް ނަމާދު ވެސް، ސުންނަތް ނަމާދުތައް ވެސް ކުރާނެ ރަމަޟާން މަހުގަ. ރަމަޟާން މަސް ހަމަ ކޮށްލާނަމޭ ތިމަންނަ. ނުކުރެވޭނެ. ނުކުރެވޭނެ. އެ ފުރަތަމަ ކަމަކީ ކުރެވޭނެ ފުރަތަމަ ﷲ ތައުފީޤު ދެއްވައިގެން. ދެވަނަ ކަމަކީ ނަފްސު އެކަމަށްޓަކާ އާދަވެފަ ވާނަމަ އެކަން ކުރެވޭނެ. އެހެންވީމަ އެ ދެ ކަންތައް މި ނަފްސު އަޅުގަނޑުމެން މި މައްސަރުގަ އަޅުގަނޑުމެން އެ ހެޔޮ ކަންތައްތަކަށް އާދަ ކުރުވައިފި ކަމުގަ ވާނަމަ އޭރުން އަޅުގަނޑުމެން ތައުފީޤު ލިބިގެން ދާނެ ރަމަޟާން މަހުގަ އެ ކަންތައްތައް ކުރުމަށް. ރަމަޟާން މަހު އެ ކަންތައްތައް ކުރުމަށް. އަދި އެހެންކަމުން އަޅުގަނޑުމެން ރޯދަ ހިފުން ގިނަ ކުރަންވީ މި މައްސަރުގަ. އެއީ ސުންނަތެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ރަމަޟާން މަސް ފިޔަވައި ދެން އެންމެ ގިނަ ރޯދަ ހިއްޕަވައިފަ މިއޮތީ މި މައްސަރުގަ، ޝަޢުބާން މަހުގަ. އެއީ ޢާއިޝަތުގެފާނު ރިވާ ކުރައްވާފަ ވަނީ، ޞަޙީޙުލް ބުޚާރީގައި އަދި ޞަޙީޙު މުސްލިމްގައި ރިވާވެގެން އައިސްފައިވާ ރިވާޔަތެއް. އެކަމަނާ ވިދާޅުވަނީ، لم يكن النبي صلى الله عليه وسلم يصوم شهرا أكثر من شعبان. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޝަޢުބާން މަހުގަ ސުންނަތް ރޯދަ ހިއްޕަވާ ވަރަކަށް އެހެން އެއްވެސް މައްސަރެއްގައި އެކަލޭގެފާނު ސުންނަތް ރޯދައެއް ނުހިއްޕަވާ. ޝަޢުބާން މަހުގަ ސުންނަތް ރޯދަ ހިއްޕަވާ މިންވަރަކަށް. އެވަރަށް އެހާ ގިނައެއްކޮށް ނުހިއްޕަވައޭ އެހެން އެއްވެސް މައްސަރެއްގަ. ދެން ވިދާޅުވަނީ، فإنه كان يصوم شعبان كله. އެކަމަނާ ވިދާޅުވަނީ، އެކަލޭގެފާނު ބައެއްފަހަރު ޝަޢުބާން މަސް އެއްކޮށްވެސް ރޯދަ ހުންނަވައޭ. ހުރިހާ ދުވަހެއްގަ. ހުރިހާ ދުވަހެއްގަ އެކަލޭގެފާނު ޝަޢުބާން މަހުގެ ރޯދަ ހުންނަވައޭ. އެހެންވީމަ ޝަޢުބާން މަސް އެއްކޮށްވެސް އަޅުގަނޑުމެންނަށް ރޯދަ ހިފިދާނެ. އެއްކޮށްވެސް ރޯދަ ހިފިދާނެ. ކުރިންވެސް ބަޔާންވެގެން ދިޔައީ އެންމެ ރޯދައެއްގެ ސަވާބު ﷲ އަށްޓަކާ ހިފައިފި ކަމުގަ ވާނަމަ، އޭނަ އެބަ ނަރަކަޔާ ދުރުވެގެން ދޭ 70 އަހަރުގެ ދުރުމިނަށް. 70 އަހަރުގެ ދުރުމިނަށް. ނަރަކައިގެ ފުންމިން ވެސް އެއީ. އެއީ ނަރަކަމަތިން ވައްޓާލެވުނު ހިލައެއް. ނަރަކަމަތިން ވައްޓާލެވުނު ހިލައެއް. އެއްދުވަހަކު އަޞްޙާބު ބޭކަލުންގެ ތެރޭގަ ﷲގެ ނަބިއްޔާ އިންނަވަނިކޮށް ވަރަށް ވަރުގަދަ އަޑެއް އިވިވަޑައިގަތީ. އަޑެއް އިވިވަޑައިގަތީ. އަޞްޙާބު ބޭކަލުން އެކަލޭގެފާނު ދެންނެވި ތިޔަބައިމީހުންނަށް އެނގޭހޭ އިވުނީ ކޮން އަޑެއްކަން؟ އެ ބޭކަލުން ދަންނަވަނީ، الله ورسوله أعلم. ﷲ އެންމެ ބޮޑަށް ދެނެވޮޑިގަންނަވާނީ، ދެން އެކަލާނގެ ރަސޫލާ. ޙަދީޘް ކުރެއްވި އެއީ ނަރަކަމަތިން ﷲ ވައްޓަވާލެއްވި ހިލައެއް ވެއްޓެމުން، ވެއްޓެމުން، ވެއްޓެމުން ގޮސް 70 އަހަރު ވުމަށްފަހުގަ އޭގެ އަޑީގަ ޖެހުނު އަޑެއް. 70 އަހަރު ހަމަ ވެއްޓެމުންދާ އެއްޗެއް މަތިން ތިރިއަށް ވެއްޓެމުންދާއިރު ކިހާ ބާރު މިނެއްގަ ވެއްޓިގެން ދާނެ. އެގޮތަށް ވެއްޓެމުން ގޮސް 70 އަހަރު ވުމަށްފަހުގަ އޭގެ އަޑީގަ ޖެހުނު އަޑެއް. ނަރަކައިގެ އަޑި. 70 އަހަރު. އެމަ ﷲ އަށްޓަކާ ރޯދައެއް ހިފާ މީހާގެ މޫނު އޭނަ ވެސް އެބަ ދުރުވެގެން ދޭ ނަރަކަޔާ 70 އަހަރުގެ ދުރުމިނަށް. ކިހާ ދުރަކަށް ދާނެ؟ ކޮބާތޯ އޭގެ މާނަޔަކީ؟ އޭގެ މާނަޔަކީ ނަރަކަޔަކަށް އެފަދަ މީހާ ނުވަންނާނެ. ނަރަކަޔަކަށް އެފަދަ މީހާ ނުވަންނާނެ. އެހާ ދުރުވެގެން އެދަނީ ނަރަކަޔާ. އެހާ ދުރުވެގެން އެދަނީ ﷲ އަށްޓަކާ ރޯދައެއް ހިފާފި މީހާ. އެމަ އެންމެ ރޯދައެއްގެ ސަވާބު އެއީ. އެމަ ﷲ އަށްޓަކާ ރޯދައެއް ހިފާފިއްޔާ އެ ސަވާބު އޭނަ ލިބިގެން ދާނެ. އެމަ މި ޝަޢުބާން މަހުގަ އެންމެ ގިނައިން ރޯދަ ހިފަންވީ އަޅުގަނޑުމެން. ޝަޢުބާން މަހުގަ. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ތަބާވުން އެއީ އެއްކަންތައް. އެކަލޭގެފާނުގެ ސުންނަތަށް ތަބާވުން. އަނެއްކަމަކީ މި އަޖުރު ޙާޞިލު ކުރުމަށްޓަކާ، ބަޔާންވެދިޔަ އަޖުރު ޙާޞިލު ކުރުމަށްޓަކާ މި މައްސަރުގައި ގިނައިން ރޯދަ ހިފޭތޯ މަސައްކަތް ކުރަންވީ. އަދި ދެން އޮތީ ޝަޢުބާން މަހުގެ ފަހު 15ގަ ރޯދަ ހިފުމާ ބެހޭ ގޮތުން. ޝަޢުބާން މަހުގެ ފަހު 15ގަ ރޯދަ ހިފުމާ ބެހޭ ގޮތުން. ދެން އަޅުގަނޑުމެންނަށް ވެސް ކުރީއްސުރެ އިވެމުން ދާނެ އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގަ ވެސް ޝަޢުބާން މަހުގެ ފަހު 15އިން އެޅީމާ ދެން ރޯދަ ހިފުމަކީ، ސުންނަތް ރޯދަ ހިފުމަކީ އެއީ މަކުރޫހަވެގެންވާ ކަމެއްކަމަށް. މަކުރޫހަވެގެންވާ ކަމެއްކަމަށް މިގޮތަށް އަޅުގަނޑުމެންނަށް އިވެމުންދޭ ކުރީއްސުރެ. އަދި އަޅުގަނޑުމެން ކުރީގެ ބައެއް ފޮތްތަކުގަ ވެސް، ދިވެހި ބައެއް ފޮތްތަކުގަ ވެސް އެގޮތަށް ލިޔެވިފަ އެބަ ހުރި. ފަހު 15އިން އެޅީމާ ދެން ރޯދަ ހިފުމަކީ މަކުރޫހަވެގެންވާ ކަމެކޭ. އަދި ފަހު 15ގަ ރޯދަ ހިފުން އެއީ އެއްގޮތަކަށް ވެސް މަކުރޫހަ ވެގެންވާ ކަމެއް ނޫން. ޖުމްހޫރު ޢިލްމުވެރިންގެ އަރިހުގަ، ޖުމްހޫރު ޢިލްމުވެރިންގެ އަރިހުގަ ޝައްކުގެ ދުވަސް ފިޔަވާ، ޝައްކުގެ ދުވަސް މި ކިޔަނީ ޝަޢުބާން މަހުގެ 29 ވަނަ ދުވަސް. ޝަޢުބާން މަހުގެ 29 ވަނަ ދުވަސް، ޝައްކުގެ ދުވަސް ފިޔަވާ، ދެން ޝަޢުބާން މަހުގެ ކޮންމެ ދުވަހެއް ރޯދައަށް ހަމަ ސުންނަތް. ރޯދައަށް ހަމަ ސުންނަތްވެގެންވޭ، ކޮންމެ ދުވަހަކު ވެސް ހަމަ އޭނަ ހިފިދާނެ. ޝައްކުގެ ދުވަސް ފިޔަވާ. ޝައްކުގެ ދުވަސް ފިޔަވާ ކޮންމެ ދުވަހަކު ވެސް ހަމަ އޭނަ ހިފަންވީ. އެއީ އާދަކޮށް ރޯދަ ހިފާ މީހެއްކަމުގަ ވިޔަސް، އެނޫން މީހެއްކަމުގަ ވިޔަސް. ޝަޢުބާން މަހުގެ ފުރަތަމަ 15ގަ ރޯދަ ހިފި މީހެއްކަމުގަ ވިޔަސް، އަދި ފަހު 15، ފުރަތަމަ 15ގަ ރޯދަ ނުހިފާ މީހެއްކަމުގަ ވިޔަސް، ހަމަ އޭނައަށްވެސް ފަހު 15ގަ ރޯދަ ހިފޭނެ، އެއްވެސް މައްސަލައެއް ނެތް. އެއީ ޖުމްހޫރު ޢިލްމުވެރިންގެ ރައުޔު. އެއީ ކީއްވެގެން؟ އެއީ ﷲގެ ނަބިއްޔާ ޝަޢުބާން މަހުގެ ރޯދަ ރަމަޟާން މަހުގެ ރޯދަޔާ ގުޅުވާލައްވާ ކަމުގެ ޞައްޙަ އެތައް ޙަދީޘަކުން ސާބިތުވާން އެބަހުރި. ޞައްޙަ އެތައް ޙަދީޘަކުން ސާބިތުވާން އެބަހުރި، ﷲގެ ނަބިއްޔާ ޝަޢުބާން މަހުގެ ރޯދަ ރަމަޟާން މަހުގެ ރޯދަޔާ ގުޅުވާލައްވާ ކަމުގަ. އަދި ހަމަ އެފަދައިން އެކަލޭގެފާނު ބައެއް ފަހަރު މުޅި ޝަޢުބާން މަހުގެ ރޯދަ ހިއްޕެވި ކަމަށް ވެސް އޮތީ ދެ ޞަޙީޙުގަ ސާބިތުވެފަ. ދެ ޞަޙީޙުގަ ސާބިތުވެފަ އޮތީ ޢާއިޝަތުގެފާނުގެ އަރިހުން އެކަލޭގެފާނު ބައެއް ފަހަރު މުޅި ޝަޢުބާން މަހު ވެސް ރޯދަ ހިއްޕަވާ ކަމަށް. އެހެންވީމަ ފަހު 15ގަ ރޯދަ ހިފުން އެއީ މަކުރޫހަ ކަމެއް ނޫން، އެއީ އަދި މަނާ ކަމެއް ވެސް ނޫން. ޝާފިޢީ މަޒްހަބުގެ ބައެއް ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ ފަހު 15ގަ ރޯދަ ހިފުމަކީ މަނާ ކަމެއް. ފަހު 15ގަ ރޯދަ ހިފުމަކީ މަނާ ކަމެއް. އެމީހުން އެކަމަށް ގެންނަނީ ބުއްދީގެ ދަލީލެއް. ބުއްދީގެ ދަލީލެއް. އެއީ ރަމަޟާން މަހަށްޓަކާ، ރަމަޟާން މަސް އަންނަން ވާރަށް އޭނާގެ ޞިއްޙަތު ރަނގަޅު ކުރުމަށްޓަކައި. މާނަޔަކީ އެގޮތަށް ރޯދަ ހިފަން އާދަކޮށްފި ކަމުގަ ވާނަމަ ފަހަރެއްގަ އަނަރޫފަވެ، އޭނާ ރަމަޟާން މަސް އަންނަން ވާރަށް އަނަރޫފަވެ، ރަމަޟާން މަހަށް އޭނާގެ ހަށިގަނޑު ބަލިކަށިވުން އެކަށީގެންވޭ. ރަމަޟާން މަހުގެ ރޯދަ ހިފުމަށް އޭނާގެ ހަށިގަނޑު ބަލިކަށިވުން އެކަށީގެންވޭ. އެހެންކަމުން ފަހު 15ގަ ރޯދައަށް ހުރުން އެއީ މަނާވެގެންވާ ކަމެކޭ. އެމީހުން ގެނެސްފައިވާ ދަލީލަކީ އެއީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވާ ބަސްފުޅެއް، އަބޫ ހުރައިރާ ކިބައިން ރިވާޔަތްވެގެންވާ ބަސްފުޅެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، إذا كان النصف من شعبان، إذا كان النصف من شعبان فأمسكوا عن الصوم حتى يكون رمضان، حتى يكون رمضان. ޙަދީޘް ކުރައްވަނީ، ޝަޢުބާން މަސް ދެބައިވާ ހިނދުގަ، ޝަޢުބާން މަސް ދެބައިވާ ހިނދުގަ ތިޔަބައިމީހުން ރޯދަ ހިފުން ހުއްޓާލާށޭ. ތިޔަބައިމީހުން ރޯދަ ހިފުން ހުއްޓާލާށޭ، އެއީ ރަމަޟާން މަސް އަތުވެއްޖައުމަށް ދާންދެން. ރަމަޟާން މަސް އަތުވެއްޖައުމަށް ދާންދެން. މި ޙަދީޘްފުޅުން އެ ޝާފިޢީ މަޒްހަބުގެ ބައެއް ޢިލްމުވެރިން އިސްތިދްލާލު ކުރައްވާފައިވަނީ، ޝަޢުބާން މަހުގެ 16 އިން ފެށިގެން ޝަޢުބާން މަހުގެ ނިޔަލަށް ރޯދަ ހިފުމަކީ އެއީ މަނާވެގެންވާ ކަމެއްކަމަށް. އެއީ މި ޙަދީޘު. މި ޙަދީޘްފުޅާ ބެހޭ ގޮތުން ޢިލްމުވެރިން ވާހަކަ ދައްކަވާފަ މިވަނީ، ބައެއް ޢިލްމުވެރިން މި ޙަދީޘްފުޅު ޞައްޙަ ކަމަށް ވިދާޅުވި ނަމަވެސް، ބައެއް ޢިލްމުވެރިން މި ޙަދީޘްފުޅު ޟަޢީފް ކަމަށް ވެސް އެބަހުރި ވިދާޅުވެފަ. ބައެއް ޢިލްމުވެރިން ޟަޢީފް ކަމަށް ވެސް ވިދާޅުވެފަ އެބަހުރި. އަދި ބައެއް ޢިލްމުވެރިން މި ޙަދީޘްފުޅަކީ މިއީ މުންކަރު ޙަދީޘެއް ކަމަށް ވެސް ވިދާޅުވެފަ އެބަހުރި. މުންކަރު ޙަދީޘެއް ކަމަށް ވެސް. މިހާރު މުންކަރު ޙަދީޘޭ މި ކިޔަނީ، ޞައްޙަ ރާވީއަކާ ޚިލާފަށް ޟަޢީފު ރާވީއެއް ރިވާ ކުރާ ރިވާޔަތް. ޞައްޙަ ރާވީއަކާ ޚިލާފަށް ޟަޢީފު ރާވީއެއް ރިވާ ކުރާ ރިވާޔަތެއް މި ކިޔަނީ މުންކަރު ރިވާޔަތެއް. ޞަޙީޙު ބުޚާރީއާ ޞަޙީޙު މުސްލިމްގަ މިއޮތީ ޢާއިޝަތުގެފާނުގެ އަރިހުން އެކަލޭގެފާނު ބައެއް ފަހަރު މުޅި ޝަޢުބާން މަހުގެ ރޯދަ ހިފާ ކަމަށް ސާބިތުވެފަ ދެ ޞަޙީޙުގަ. އަދި އެތައް ޞައްޙަ ޙަދީޘެއްގަ ﷲގެ ނަބިއްޔާ ޝަޢުބާން މަހުގެ ރޯދަ، ރަމަޟާން މަހުގެ ރޯދަޔާ ގުޅުވާލައްވާ ކަމުގަ ވެސް ވާރިދުވެގެން އައިސްފައި އެބަ ހުރި. އެހެންވީމާ، އޭގެން އެނގޭ އެއްޗަކީ، ޝަޢުބާން މަހުގެ ފަހު 15ގެ ރޯދަ ހިފުމަކީ އެއީ މައްސަލައެއް ނޫން. އެއީކީ އަދި އެއީ ކުރީ 15ގަ، ފުރަތަމަ 15ގެ ރޯދަ ނުހިފާ މީހާ ވެސް ހަމަ އޭނާ ފަހު 15ގެ ރޯދަ ހިފުމަކީ އެއްވެސް މައްސަލައެއް ނޫން. ހަމައެކަނި މަނާ ކުރެވިގެންވާ ދުވަހަކީ ޝަޢުބާން މަހުގެ 29 ވަނަ ދުވަސް. އެއީ އެއްގޮތަކަށް ނުހިފާ މީހާ، ރޯދަ އެއްގޮތަކަށް ނުހިފާ މީހާ ޝައްކުގެ ދުވަސް އެއީ، 29 ވަނަ ދުވަސް. އެ ދުވަހުގެ ރޯދަ ހިފުން ކަލޭގެފާނު ވަނީ މަނާ ކުރައްވާފަ. ޙަދީޘް ކުރައްވާފަ ވަނީ، من صام يوم الشك فقد عصى أبا القاسم. ޝައްކުގެ ދުވަހު ރޯދަ ހިފާފި މީހާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އުރެދިއްޖެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އޭނާ އުރެދިއްޖެ، ޝައްކުގެ ދުވަހު ރޯދަ ހިފާފި މީހާ. ޝައްކުގެ ދުވަސް އެއީ 29 ވަނަ ދުވަސް، އަނެއް ދުވަހު ފަހަރެއްގަ ހަނދު ފެނިފަ އޮވެދާނެ ކަމަށް ބަލާފަ އޭނާ މި ރޯދައިން ހުންނަނީ 29 ވަނަ ދުވަހު. އެމަ 29 ވަނަ ދުވަހު ރޯދައިން ހުރުމަކީ އެއީ ޝައްކުގެ ދުވަހު ރޯދައިން ހުރުން. އެއީ އެމަ އެ ދުވަހުގެ ރޯދަ ހިފުން މަނާ ކުރައްވާފަ ވަނީ. އެ ދުވަސް ފިޔަވާ ދެން ހަމަ ކޮންމެ ދުވަހަކު ޝަޢުބާން މަހުގެ ރޯދައިން ހުރެވިދާނެ. އެއީ އެއްވެސް މައްސަލައެއް ނޫން، މަކުރޫހައެއްވެސް ނޫން، މަނަލެއްވެސް ނޫން. ދެން މިއޮތީ ޝަޢުބާން މަހުގެ 15 ވަނަ ދުވަހުގެ ރޭ، ނުވަތަ 15 ވިލޭރޭ، 15 ވިލޭރޭ، ރޭ އަޅުކަމަށް ޚާއްޞަ ކުރުމާ، އެ ދުވަސް ރޯދައަށް ޚާއްޞަ ކުރުން. އެ އަޅުގަނޑު މި ކިޔާ ހިޔަރައްކާތް ވިލޭރޭ. ކުރީގެ ބައެއް މީހުން ފާހަގަ ކުރަމުންދާ ރޭ އެއީ، އެރޭގަ 100 ރަކުޢަތް ކުރޭ އެބަ ބައެއް މީހުން. 100 ރަކުޢަތް. ހިޔަ މި ކިޔަނީ 100އަށް. ހިޔަ ރަކުޢާ، ހިޔަ ރަކުޢާ، ހިޔަ ރަކުޢާ މި ކިޔަނީ. ހިޔަ ރަކުޢާ މި ކިޔަނީ 100 ރަކުޢަތުގެ ރޭ އެރޭ. ބައެއް މީހުން ހަލުވި ހަލުވި ކޮށްލާ 100 ރަކުޢަތް ކުރާ މީހުން އެބަ އުޅޭ. އަދި ބައެއް މީހުން އެ ދުވަސް ރޯދައިން އެބަ ޚާއްޞަ ކުރޭ. އެރޭ އަޅުކަމަށް ޚާއްޞަ ކުރުމާ، އަދި އެ ދުވަސް ރޯދައަށް ޚާއްޞަ ކުރުމާ މެދުގަ އެއްވެސް ޞައްޙަ ރިވާޔަތެއް އައިސްފައެއް ނެތް. އެއްވެސް ޞައްޙަ ރިވާޔަތެއް އައިސްފައެއް ނެތް. އެކަމާ ގުޅިގެން އައިސްފައިވާ ރިވާޔަތްތައް އެއްކޮށް ޟަޢީފް. ޞައްޙައެއް ނޫން. ޞައްޙައެއް ނޫން. އެކަމާ ގުޅިގެން އައިސްފައިވާ ހަމައެކަނި ޞައްޙަ ރިވާޔަތަކީ އެއީ އެރޭގެ މާތްކަން، އެރެއަކީ މާތް ރެއެއް. މާތް ރެއެއް، އެރޭގަ ހިނގާ ބައެއް ކަންތައްތަކުގެ ވާހަކަ ޞައްޙަ ޙަދީޘެއްގަ އެބަ ބަޔާން ކުރެވިފަ. އެއީ ބައިހަޤީގަ ޝުޢަބުލް އީމާނުގަ އެބަ ބަޔާންވެފަ މި ޙަދީޘްފުޅު. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވަނީ، إذا كان ليلة النصف من شعبان، إذا كان ليلة النصف من شعبان اطلع الله على خلقه، اطلع الله على خلقه. ޝަޢުބާން މަސް ދެބައިވާ ހިނދުގަ، އެރޭ، ޝަޢުބާން މަސް ދެބައިވާ ރޭ، އެރޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ޚަލްޤުތަކުންނަށް ޚާއްޞަ ބެއްލެވުމަކުން ބައްލަވަތޭ. ޚާއްޞަ ބެއްލެވުމަކުން ބައްލަވަތޭ. فيغفر للمؤمنين. ދެން އެކަލާނގެ މުއުމިނުންނަށް އެރޭ ފާފަ ފުއްސަވާ ދެއްވަތޭ. ويملي للكافرين، އަދި ކާފިރުންނަށް މުހުލަތު ދެއްވަތޭ. ކާފިރުންނަށް މުހުލަތު ދެއްވަތޭ. ويدع أهل الحقد بحقدهم. އަދި ޙަސަދަވެރިކަމާ ރުޅިވެރިކަން ހިތުގަ ބާއްވައިގެން އެކަކު އަނެކަކަށް ނުނިޔަތްލައިގެން އުޅޭ މީހުން، އެމީހުން އެމީހުންގެ އެކަންތައްތަކާ އެކުގަ ދޫކޮށްލައްވަތޭ އެކަލާނގެ އެރޭ، حتى يدعوه، އެމީހުން ކަންތައްތައް ދޫކޮށްލާފުމަށް ދާންދެން، އެމީހުން ހިތްތައް ސާފުކޮށްފުމަށް ދާންދެން، އެމީހުންގެ ފާފަތައް ނުފުއްސަވާ އެމީހުން ދޫކޮށްލައްވަތޭ. އެއީ އެރޭ ހިނގާނެ ބައެއް ކަންތައްތައް. ޚާއްޞަ ބެއްލެވުމަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ޚަލްޤުތަކުންނަށް ބައްލަވާކަން އެރޭ. ޚާއްޞަ ބެއްލެވުމަކުން ބައްލަވަތޭ. ރަޙްމަތުގެ ބެއްލެވުމަކުން ބައްލަވާލައްވަތޭ އެކަލާނގެ އެރޭ. އެކަލާނގެ ޚަލްޤުތަކުންނަށް ބައްލަވާލައްވާފަ އެކަލާނގެ މުއުމިނު އަޅުތަކުންގެ ފާފަތައް އެބަ ފުއްސަވައިދެއްވާ. މުއުމިނު އަޅުތަކުންގެ ފާފަތައް އެބަ ފުއްސަވައިދެއްވާ. އަދި ކާފިރުންނަށް އެމީހުން ނުބައި ކަންތައްތައް ކުރުމަށްޓަކާ، ފާފަތައް ކުރުމަށްޓަކާ މުހުލަތު ދެއްވާ އެރޭ. ކާފިރުންނަށް މުހުލަތު ދެއްވާ އެބަ. އަދި އެބައެއްގެ ފާފަތައް ނުފުއްސަވާ އެބަ ލަސްކުރައްވާ ބަޔަކު އެރޭ. އެއީ ކޮން ބައެއް؟ އެއީ ހަސަދަވެރިކަމާ، ރުޅިވެރިކަމާ، ނޫނީ އެކަކު އަނެކަކާ ލައިގެން އުޅޭ މީހުން. އެމީހުން އެ ކަންތައްތައް ދޫކޮށްލާ އެމީހުންގެ ހިތްތައް ސާފުކޮށްފުމަށް ދާންދެން އެމީހުން އެބަ ބައިތިއްބަވާ އެގޮތަށް ފާފަތައް ފުއްސަވާ ނުދެއްވާ. އެރޭ މާތްކަމަށް މި ޙަދީޘުން އެބަ ދަލީލު ކުރޭ. އެރެއަކީ މާތްކަމަށް، މާތްވެގެންވާ ރެއެއްކަމަށް. އެހެން ނަމަވެސް އެރޭ ވަކި ޚާއްޞަ އަޅުކަމެއް ކުރާކަށް ނެތް އަންގަވާފައި. އަދި އެ ދުވަސް ވަކި ޚާއްޞަ އަޅުކަމަކަށް ޚާއްޞަ ކުރާކަށް ވެސް ނެތް އަންގަވާފައި. އެގޮތަށް ކަންތައް ކޮށްފިއްޔާ އެކަން ވެގެން ދާނީ ބިދުޢައިގެ ތެރޭގަ. ބިދުޢައިގެ ތެރޭގަ އެކަން ހިމެނިގެން ދާނީ. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އިރުޝާދެއް ނެތި އަޅުގަނޑުމެން ދީނުގެ އެއްވެސް ކަމެއް ކޮށްގެން ނުވާނެ. ދީނުގެ އެއްވެސް ކަމެއް އަޅުގަނޑުމެން ކަލޭގެފާނުގެ އިރުޝާދެއް ނެތި ކޮށްގެން ނުވާނެ. من عمل عملا، އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަ މިވަނީ ހެޔޮ ޢަމަލެއް އެކަލޭގެފާނު ދައްކަވާފަ ނުވާ ގޮތަށް. އެކަލޭގެފާނު ދައްކަވާފަ ނުވާ ގޮތަށް، من عمل عملا ليس عليه أمرنا فهو رد. އެކަލޭގެފާނު އިރުޝާދު ދެއްވާފަ ނުވާ ގޮތަށް ހެޔޮ ޢަމަލެއް ކޮށްފި މީހާ އެކަންތައް ރައްދު ކުރެވޭނެ، ގަބޫލެއް ނުކުރެވޭނެ ކަމެއް. އޭނާގެ މައްޗަށް އެކަން ރައްދު ކުރެވޭނެ، މާނައަކީ އޭނާ އެކަމުން ޢަޒާބު ލިބިގެން ދާނެ. އެއީ ދީނަކަށް އެއްވެސް މީހަކަށް އަމިއްލަފުޅުން އެއްވެސް ކަމެއް ނުވެއްދޭނެ. އަމިއްލަފުޅަކުން އެއްވެސް ކަމެއް ނުވެއްދޭނެ ދީނަކަށް. ދީނުގަ އަޅުގަނޑު މުޅިން ވެސް ކުރަން ޖެހޭނީ، ﷲ ގެ ނަބިއްޔާ އަޅުގަނޑުމެންނަށް ގެނެސްދެއްވި ކަންތައްތައް ﷲ ގެ ޙަޟްރަތުން އެ ވާނީ ދީނަށް. އެއީ ދީނުގެ އަސްލަކީ ކަންތައްތައް. ދީނުގެ އަސްލަކީ މަނާވެގެންވުން. އެއީ އަޅުގަނޑުމެންނަށް ދަލީލަކުން އެކަމެއް ކުރުމުގެ ހުއްދަ ލިބިއްޖައުމަށް ދާންދެން. ދީނުގެ އެއްވެސް ކަމެއް ދީނުގެ ނަމުގަ އަޅުގަނޑުމެންނަކަށް ނުކުރެވޭނެ، ޤުރުއާނާ ސުންނަތުން އެކަމުގެ އިރުޝާދު އަޅުގަނޑުމެންނަށް ނުލިބޭ. ޤުރުއާނާ ސުންނަތުން އެކަން އަޅުގަނޑުމެން ސާބިތު ވެއްޖެ އަޅުގަނޑުމެން ކުރަން ޖެހޭނީ ދީނުގެ ނަމުގަ. އެނޫން ގޮތަކަށް އަޅުގަނޑުމެން ދީނުގެ އެއްވެސް ކަމެއް ނުކުރެވޭނެ، ކޮށްފިއްޔާ އަޅުގަނޑުމެން ޢަޒާބު ލިބޭނެ. އެމަ އެ ދުވަސް ރޯދަޔަށް ޚާއްޞަ ކުރުމާ، އެރޭ ރޭއަޅުކަމަށް ޚާއްޞަ ކުރުމާ، އެއީ އެއްގޮތަކަށް ސާބިތުވާ ކަމެއް ނޫން، އެއީކީ ދީނުގެ ކަމެއް ނޫން، އެއީކީ އެކަން ކޮށްފި މީހާ އެ ވަދެގެންދަނީ ބިދުޢަވެރި ޢަމަލުތަކުގެ ތެރެއަށް. އޭގެން ލިބޭނީ އޭނާއަށް ޢަޒާބެއް، ސަވާބެއް ނުލިބޭނެ އޭނާއަކަށްވެސް. ސަވާބެއް ނުލިބޭނެ އޭނާއަކަށް. އެހެންމާ މި ޝަޢުބާން މަހުގެ ބައެއް ވާހަކަތައް ބަޔާންވެގެން މި ދިޔައީ، ޝަޢުބާން މަހުގަ އަޅުގަނޑުމެން ސަމާލުކަން ދޭން ޖެހޭ ކަންތައްތައް. އެންމެ ފުރަތަމަ ކަމަކަށް މިއޮތީ އަޅުގަނޑުމެން މި ޝަޢުބާން މަހުގެ ރޯދަތަކަށް ސަމާލުކަން ދޭންވީ. ސުންނަތް ރޯދަ ގިނަގިނައިން ހިފޭތޯ މަސައްކަތް ކުރަންވީ އަޅުގަނޑުމެން. ހަމަ އެފަދައިން ރަމަޟާން މަހަށް ތައްޔާރުވުމަށްޓަކާ އިތުރު ސުންނަތް ކަންތައްތައް ވެސް އަޅުގަނޑުމެން ކުރެވޭތޯ މަސައްކަތް ކުރަންވީ. އަޅުގަނޑުމެންގެ ދޫ ރައްކާތެރި ކުރެވޭތޯ މަސައްކަތް ކުރަންވީ. އަޅުގަނޑުމެންގެ މުޢާމަލާތްތައް ރަނގަޅު ކުރެވޭތޯ މަސައްކަތް ކުރަންވީ. ރިވެތި އެންމެހާ އަޚްލާޤީ ސިފަތައް އަޅުގަނޑުމެން ލިބިގަނެވޭތޯ މަސައްކަތް ކުރަންވީ މި މައްސަރުގަ. އެއީ އަޅުގަނޑުމެން ރަމަޟާން މަހުގަ އެ ސިފަތައް އަޅުގަނޑުމެން ކިބައިގަ ސާބިތު ކުރުމަށްޓަކާ، އެ ސިފަތަކުން އަޅުގަނޑުމެން އެ ސިފަތަކަށް އާދަ ކުރުމަށްޓަކާ، އެ ކަންތައްތައް ގެނެސްގަނެވޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރަންވީ. އެނޫން ކަމެއް ނޫން އަޅުގަނޑުމެން ރަމަޟާން މަހަށް ތައްޔާރުވުމަށްޓަކާ ކުރަންވީ ހަގީގަތުގަ. މީ ރަމަޟާން މަހަށް އަޅުގަނޑުމެން ތައްޔާރުވުމަށްޓަކާ އޮތް މައްސަރު މީ. މީ ރަމަޟާން މަހަށް ތައްޔާރުވުމަށްޓަކާ އޮތް މައްސަރު. އެއީ އުސާމާ ބިން ޒައިދު، އުސާމާ ބިން ޒައިދު ﷲ ގެ ނަބިއްޔާއާ ސުވާލު ކުރައްވަނީ، އޭ ﷲ ގެ ނަބިއްޔާއޭ، މި ޝަޢުބާން މަހު ކަލޭގެފާނު ސުންނަތް ރޯދަ ހިއްޕަވާ ވަރަކަށް އެހެން އެއްވެސް މައްސަރެއްގަ ސުންނަތް ރޯދަ ހިއްޕަވާތީ ތިމަން ކަލޭގެފާނު ދެކެވަޑައެއް ނުގަންނަވަމޭ. ދެކެވަޑައެއް ނުގަންނަވަމޭ. އެހިނދު އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރެއްވީ، އެއީ، ذلك شهر يغفل الناس عنه بين رجب ورمضان. އެ މައްސަރަކީ އެއީ ރަޖަބު މަހާ ރަމަޟާން މަހާ ދެމެދުގަވާ މައްސަރެކޭ، މީސްތަކުން ވަރަށް ބޮޑަށް ޣާފިލުވެފަވާ މައްސަރެކޭ. ހެޔޮ ކަންތައްތަކުން، ހެޔޮ ކަންތައްތަކުން ވަރަށް ބޮޑަށް ޣާފިލުވާ މައްސަރެކޭ އެ މައްސަރަކީ. އެ އަޅުގަނޑު ވެސް ފެންނާނެ ގިނަ މީހުން ހެޔޮ ކަންތައްތައް މަތިން ހަނދާން ނައްތާލާ އެހެން ކަންތައްތަކެއް ކުރަން މިއުޅެނީ މައްސަރުގަ. ރަމަޟާން މަހަށް ތައްޔާރުވުމުގެ ނިޔަތުގަ ނަމަވެސް، އަދި ރަމަޟާން މަހަށް ތައްޔާރުވުމުގެ ނަމުގަ ނަމަވެސް، އެހެން ކަންތައްތަކެއް މި ކުރަނީ. އެއީ ވަރަށް ބޮޑަށް މީހުން ހެޔޮ ކަންތައްތަކުން ޣާފިލުވެގެންވާ މައްސަރެއް. ދެން ވިދާޅުވަނީ، ذلك شهر ترفع الأعمال فيه إلى رب العالمين. އެއީ އެ މައްސަރަކީ އެއީ ޢާލަމްތަކުގެ ވެރި ރައްބު ﷲ ގެ ޙަޟްރަތަށް ހެޔޮ ކަންތައްތައް އުފުލިގެންދާ މައްސަރެއް. ހެޔޮ ކަންތައްތައް އުފުލޭ މައްސަރެއް. وأنا أحب أن يرفع عملي وأنا صائم. ތިމަން ކަލޭގެފާނު ލޯބިވެވަޑައިގަންނަވަމޭ، ލޯބި ކުރައްވަމޭ ތިމަން ކަލޭގެފާނުގެ ޢަމަލުތައް ﷲ ގެ ޙަޟްރަތަށް އުފުއްލެވޭ އިރުގަ ތިމަން ކަލޭގެފާނު ރޯދައަށް ހުންނެވުމަށް. އެމަ ޢަމަލުތައްވެސް އުފުއްލެވޭ މައްސަލަ މި މައްސަލައަކީ. މީހާ ކުރާ ހެޔޮ ޢަމަލުތައް، ހެޔޮ ޢަމަލުތަކަކީ ﷲ ގެ ޙަޟްރަތަށް އުފުލޭ އެއްޗެއް. ﷲ ގެ ޙަޟްރަތަށް އުފުލޭ އެއްޗެއް ހެޔޮ ޢަމަލަކީ. އެމަ މި މައްސަރު މީ ޚާއްޞަ މައްސަރެއް، މީހާ ކުރާ ހެޔޮ ޢަމަލުތައް ﷲ ގެ ޙަޟްރަތަށް އުފުލިގެންދާ. އެމަ ﷲ ގެ ނަބިއްޔާ އެ ވިދާޅުވަނީ، ޙަދީޘް ކުރައްވަނީ، ތިމަން ކަލޭގެފާނު ލޯބިފުޅު ކުރައްވަމޭ، ތިމަން ކަލޭގެފާނުގެ ޢަމަލުތައް އުފުއްލެވޭ އިރުގަ ރޯދައަށް ހުންނެވުމަށް. ރޯދައަށް ތިމަން ކަލޭގެފާނު ހުންނަވާ ޙާލުގަ ތިމަން ކަލޭގެފާނުގެ ޢަމަލުތައް ﷲ ގެ ޙަޟްރަތަށް އުފުލިގެން ދިޔުމަށް. އާދެ، މީ ޝަޢުބާން މަހާ ބެހޭ ގޮތުން ވާހަކަކޮޅެއް މިރޭ ދެކެވިގެން އެދިޔައީ. އެމަ އަޅުގަނޑުމެން މި ކަންތައްތަކަށް ވިސްނާ، އަޅުގަނޑުމެން މި ބަޔާން ކުރެވިގެން ދިޔަ ކަންތައްތައް ކުރެވޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރަންވީ. ޝަޢުބާން މަހުގަ ރަމަޟާން މަހަށް ތައްޔާރުވުމުގެ ގޮތުން އެނޫން ކަންތައްތަކެއް ނޫން އަޅުގަނޑުމެން ކުރެވޭތޯ ބަލަންވީ. އާދެ، މިހާ ހިސާބުން މިރޭގެ ދަރުސު ނިންމާލާނީ. وآخر دعوانا أن الحمد لله رب العالمين.